แล้วค่ะ ไปไป เออ ฉันไม่ได้ยกมือเลยไปเลย มันจื่อหนังหนามันหนา แสดงว่ามันจับฉันได้กับกล้องเธอนั่นเธอ โอ้ย ว่าฉันว่าคอนอีห่ำมึง อย่า อย่าล้มนะ ล้มแฮงก็ได้ ล้มไปแล้วนะคะ ห้าม ล้มนะ หัวปวดหัวเถิกหัวเถิกเว้ย ทำไมมันก้มจังเลยอะ เงยหน้าขึ้นกันหน่อยสิคะ เงยหน้าขึ้นหน่อย วันนี้มาในรูปแบบหัว ล้มแฮงค่ะ กระเทยเฒ่าจนหัวหยอง ล้มโพดล้มโพดหรือหัวหยองเบิดเลยนี่ มานั่งนี่ผัดหัวเถิก ห่วย กราบสวัสดีพี่น้อง สวัสดีอีกรอบเด้อ กลับจากไปสั่งของ มาแล้ว อยู่บ้านนาน้องทงกลับมาแล้ว สั่งน้ำพ่อปู่ค่ะ มีอื่นยางเบิดบาทนะ แล้วก็มาซื้อน้ำกับโอวัลติน แล้วก็กาแฟ สิไปถวายให้ พ่อทาน พ่อทานเนาะ แล้วก็สิไป พอเสือยังเอารายชื่อของพี่ที่เพิ่นมาร่วมทำบุญกันนั่นก็คือพี่แสงนั่นเอง เอาไปให้พ่อทานเพิ่นให้พรเนาะ แล้วก็สิได้หยาดน้ำกรวดน้ำอุทิศ แม่น ส่วนบุญส่วนกุศลว่าซั่นซะเนาะ เราก็จะเขียนเอาเบิดทุกคนเลยเหรอคะ ไปเลยค่ะ เราจะได้รวบรวมรายชื่อก่อนนะคะ แล้วก็ รายชื่อที่เอฟซีมาร่วมเนาะ มาร่วมทำบุญสร้างห้องน้ำเนาะพี่น้อง แม่นจ้ะ หลักๆ เนาะ สิอ่านหลักๆ ก่อน หลักๆ เลยนะคะ ตัวตั้งตัวตีใช่ปะ ก็คือพี่ใบหม่อนนั่นเอง พี่ใบหม่อนนะคะ พี่ใบหม่อน แล้วก็ โอ้ย อย่าล้มเลย มีพี่แสงเนาะ พี่แสงหรือว่าพี่ปัทวีกร แก้วเมืองกลาง ลมกะสิแฮงหน่อยเด้อพี่น้อง จ้ะ นั่นก็คือพี่แสงนั่นเองจากเยอรมันเนาะพี่น้อง จากเยอรมันนะคะ แล้วก็จะมีครูอ้อยเนาะ ครูอ้อย 500 บาท พี่จัน 600 บาท พี่ตา 2,000 บาท จ้ะ น้องชนทิชา 300 บาท แล้วก็มีพี่พิสมัยมาอีก 500 บาทเนาะ แล้วก็ผู้ใหญ่บ้านเล่นหม่องที่เฮาไปสร้างในร้านเพิ่นนี่แหละเนาะ จ้ะ สร้างอุปกรณ์การนั่นเพิ่น การ ประกอบส่วนน้ำนะคะ เพิ่นก็ประกอบส่วนอีก 1,500 บาทเนาะ จ้ะ แล้วก็ขอบคุณหลายๆ มีอยู่หลายนะ ยังหลายอยู่ แล้วก็พี่ต้นหนาวแก้วอาสา 200 บาทเนาะ แล้วพี่ปราด 400 บาท พี่ เขียนเองกูอ่านบ่ออกเอง บุรุเชษฐ์เหรอ เจริญสุข 300 บาท เจ๊เนา 500 บาท ป้าดา 500 บาท สาวซะเนาะ 500 บาท สาวแหล่ 500 บาท สาวอ้อย 300 บาท อันนี้คือมาจากทางบ่าวเอื้อเนาะ จ้ะ รวมเงินทั้งหมดอีกห้ามบ่ทันรวม บ่ทันได้รวม ยอดทั้งหมดเรายังไม่ได้รวมนะคะพี่น้องค่ะ เดี๋ยวก็มารวมเอาทีหลัง อันนี้เอารายชื่อไปก่อนนะคะ เนาะ เพราะว่าเพิ่นก็ยัง เพราะว่ามันก็ยังมีมาเรื่อยๆ มันยังรวมไม่ได้นะคะ เพราะว่า คือทางพี่หม่อนนี่คือเขาบอกถ้าสั่งอะไรก็ให้เบิก ถ้าสั่งของแล้วก็ให้เบิกนะคะ อันนี้ก็ เสร็จหรือยัง เราก็เลยตอนเย็นเลยแหละค่ะ เดี๋ยวจะส่งบิลไปให้นะคะ โอ้ย ตอนเย็นยังไม่ได้ เพราะว่าเขายังเอาบิลตัวนี้เหรอ เอาบิลตัวนี้ ฉันสิมาเขียนใหม่ เพราะว่าอันนี้ฉันก็เขียนแล้วฉันก็สับสนวนวาย บ่ อันบุญ อันนี้นะ บ่ เพิ่นสิอันนั้นมาให้อีกเทื่อนึง เพราะว่า ก็ต้องรออีกที มัน บิลรอบก่อนนี่คือเฮารวมแล้วมันสั่งของไปนี่ประมาณ 17,700 บาทแล้ว นี่ไงบิลมันก่อน ก่อนนั้นยัง แต่ว่า แต่เฮายังบ่ทันได้เขียนอันบิลทรายใส่ เออ เขียนทราย ใส่ 2,000 บาท ได้ละประกาศ 2,000 บาทนะคะ บิลทรายก็สั่งน้ำตุ้ยๆ นะคะ แต่กะมันสิคือสิบ่ทันพอหินทราย ลูกพ่อก็ค่อยเอาใหม่ หินทราย 2,000 บาท รวมเป็น 9,200 ยังบ่ทันได้รวมมันฝาปอก ฝาละ 100 เนาะ แต่เรากินอย่างนี้นะ 9,200 กับ 8,500 ก็ 17,700 บาทตอนนี้เนาะพี่น้อง รวมทำบุญ นะคะ ไป แล้วเฮาก็สิเข้าวัดต่อ อันนี้ก็เก็บไว้ก่อนนะคะ เก็บไว้ก่อนเลย เก็บไว้ค่ะ เก็บไว้เศษกระดาษนั่นนี่นะ เก็บไอ้นี่ ไอ้นี่ เฮาต้องไปเขียน เธอเขียนอันนี้ เขียนบิลตัวนี้ แล้วก็ส่งมาให้แล้ว มูลค่าไปแล้วลูก เก็บมาก็ได้ ก็ 7,000 ไง 8,500 แล้วชื่อเขียนยัง เขียนมาใหม่ เออ เดี๋ยวเขียนอีกทีนึง โอเคนะคะ โอเค พี่น้องคะ ที่กลับไปวัดต่อจ้ะ ร่วมทำบุญกับเราครั้งนี้นะคะ เป็นบุญเป็นกุศลนะคะ ยอดเงินเขาก็แจ้งให้เอฟซีฮู้ตลอดนะพี่น้อง จ้ะ เพราะว่าเจ๊สีเป็นผู้เก็บเงินนะคะ เจ๊สีเป็นผู้เก็บเงินต้องแจ้งตลอดค่ะ เงินเหลือขาดเท่าไหร่ยังเท่าไหร่นะคะ ฝ่ายบัญชีก็ต้องแจ้ง โอ้ย มันมากดดันอยู่ที่ฉัน พี่นักข่าวหรือเปล่า นะคะ อย่ากด อย่ากด ไม่ต้องกด ฉันเป็นผู้ถือเงินได้เนาะ พวกหน้าประชันจกโน่นนี่นั่น ไม่นะคะ จกโน่นนี่นั่นก็ขี้กากกินฮีมึง ฉันก็ย้านบาปอยู่นะ เห็นว่ากระดาษเนาะ จังใด๋กะดีใจ ขอบคุณหลายๆ ขอบคุณคุณอ้ายเอื้อยเบิดสุขุสุคนที่ไว้ใจเฮาได้เป็นสะพานบุญให้ด้วยนะคะ เดี๋ยวจะไปวัดต่อพี่น้องเนาะ แล้วจ้ะพี่น้องเอ้ย เฮาสิมาถวายน้ำกับโอวัลตินให้กับหลวงพ่อเนาะ ศิลาวัตรแบบเมื่อกี้ ชุดมาวัดค่ะ หัวหยองหัวหยุ่ง โพดโพ มีศิลาวัตรเนาะ เพื่อว่าเห็นเพิ่นย่างแบบเมื่อกี้ เพิ่นเมือแล้ววะ เพิ่นฮ้องกับเพลแล้ว ไป เธอเอาโอ๊ะขึ้นมา ประธานเพิ่นกำลังฉันเพลแล้วพอดีพี่น้องเอ้ย ก็สิมาถวายน้ำ ก็บอกรายชื่อผู้ที่มาร่วมทำบุญนะพี่น้อง ใส่หลักเทียนเทินเนี่ยเดี๋ยวเอาคันตัวมันนี่สิ เอาไปที่ดอกไม้นะ ดอกไม้ มันเหาะเนาะ ไม่ได้ ไม่ตลาดอันนี้ มันแบบอีนั่นแหละ ของพี่ปัทวิกร แก้วเมืองกลาง หรือว่าพี่แสง เพิ่นมาร่วมทำบุญนำ 26,900 บาท สำหรับห้องน้ำเนาะ แล้วก็มีพี่ใบมอน เพิ่นมาแล้ว 5,000 บาทเนาะ แต่ว่าเพิ่นยังสิมีมาอีก พี่หม่อน 5,000 บาท พี่ตา 2,000 บาท ครูอ้อย 500 บาท พี่จัด 600 บาท น้องชนทิชา 300 บาท พี่สมัย 500 บาท แล้วก็ผู้ใหญ่บ้านเลน ประกอบด้วย 1,500 บาท พี่ต้นหนาว แก้วอาสา 200 บาท พี่ปาด 400 บาท พี่บุรุษเชษฐ์ เจริญสุข 300 บาท แล้วก็มีทั้งเจ๊เนา ทางน้องถือทางบ่าวเอื้อเนาะ 500 บาท เจ๊ดา 500 บาท เจ๊สาว 500 บาท สาวแหล่ 500 บาท แล้วก็สาวอ้อยอีก 300 บาท ตอนนี้คือรวมเงินที่เอฟซี แล้วก็รวมๆ มาทั้งบ่าวเอื้อ แล้วก็ทั้งเจ๊เจี๊ยบ ทั้งเจ๊ซีนะ ตอนนี้มันที่มาร่วมทำบุญสร้างห้องน้ำนะ 40,500 บาทครับพี่น้อง แต่เฮาหักค่าใช้จ่ายไปแล้ว ตอนนี้ใช้จ่ายสั่งของมานี่ประมาณ 17,700 บาทเนาะพี่น้อง ตอนนี้คือเงินทั้งหมดยังเหลืออยู่ประมาณ 22,800 บาท เรียกว่า เว้ากันในกลุ่มแล้ว เพิ่นว่าให้เจ๊ซีเป็นผู้เก็บเงินเนาะ เก็บเงิน แล้วเฮาก็สิมาคอยแจ้งตลอด จังสิให้ฮักษากัน ทราบนำกันตลอด แล้วมื้อนี้ก็สิมาให้พ่อทาน เก็บไว้เลย โดยพ่อทานมาอันให้พรเนาะ ว่าให้ อย่าข้าว เดี๋ยวจะ เพราะว่าคือแพ้เป็นไก่กุ้งรสชาตินะ ก็สิเป็นไก่โจด อันนี้พี่น้องแกมาตั้ง รับพรเด้อจ้า รับพรนำกันเด้อ รับพร อธิษฐานเอา ไม่ใส่ทุกอันหรอก สาธุ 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 กุศลที่พี่แสงรวมทำในมื้อนี้ ขอเป็นสะพานบุญให้กับพี่แสงที่เป็นอุทิศเป็นบุญกุศลนี้กับแม่เข็มกาด ก็อดแมน เด้อ ผู้ที่ล่วงลับไปแล้ว ขอให้เป็นเลยครับ เป็นกุศลเด้อ ก็ให้พวกข้าเป็นสะพานบุญกับสุขภาพแข็งแรง อยู่ดีมีแฮง สุขมันร่ำรวยร่ำรวย แล้วก็เอฟซีทุกๆท่าน จงมีแต่ความสุขความเจริญนะพี่น้องเด้อ ช่างกำลังเริ่มเทคานแล้วพี่น้องเด้อ เทคานมีสองช่างบ่ มันมีสองช่างบ่ สาม ทั้งวัน เริ่มเทคานแล้ว พอมื้อนี้ก็ไปสั่งของมาให้เพิ่นเลย เดี๋ยวบ่ายๆ เพิ่นสั่งสิมาส่ง ช่างสามคน อันนี้ก็ติดแล้ว เดี๋ยว มาแล้วติด ก็เริ่มสิเป็นรูปเป็นร่างนะพี่น้อง เดี๋ยวเราสิอัปเดตให้เบิ่งเป็นระยะระยะก็แล้วกัน เป็นเฮ็ดฮอดใสฮอดใส นี่ก็คือว่าเริ่มเทคานไปทีละตอนไปแล้วค่ะ มาดามจะพามาจุดธูปก่อน ก่อนกลับ ขอพรนะคะ ขอเลย ขอพร ขอพรกับเจ้าพ่อมารุกา ชื่อเดียวนะ มารุกา เอ้า กับต้นกำเนิดกับสิมัด มาแต่พุ้นแล้ว แม่นเหรอ อันนี้เจ้าปู่ไม่ใช่เหรอ อ๋อ ไม่เหรอ แม่นเจ้าปู่ได้ เจ้าปู่อยู่นอกได้ อ๋อ อันนี้เจ้าที่ เจ้าพ่อ เจ้าวัด สามบ่วะ สามสิ พ่อมารุกา อยากได้อันเฮือนอันใหม่บ่ อยากได้เฮือนใหม่เลยบอกเลข 6 หกโต หวยลาวเน้น ๆ อยากได้เฮือนใหม่แล้วบอกเลขหกโตให้เจ๊ซีเด้อ เพราะว่าเจ๊เจี๊ยบน่ะบ่ได้ซื้อหวย คันอยากได้เฮือนหลังใหม่เหรอ เออ คันเฮือนเป็นต้นไม้งามๆ เพราะว่าหลังเก่านี่ เริ่มปลวกจะขึ้นหลังคาแล้ว แต่ว่าคือบ่ได้ได้บ้านเฮือน เออ เดี๋ยวเฮือนใหม่ อ๋อ ลงไทย เอาแอ่งงามๆ คนเห็นเลยปูเอ้ย มันล้มอ่ะยาย อันนี้ไม่แปลก เออ กระเป๋ากันนะจ๊ะ สามดาว ให้ ได้จะมาจัด มันจะจูดแค่จ้ะ พวกมันก็จะคิดยากนะดาว มันก็ได้คิดว่าลูกออกกัน มันลง เมื่อ เวียนเวียนวน มา สมัย โอ้ย ลงลง มันก็จะจุ่มก็ไม่ติดหนึ่ง คอดอกเห็นไหม มันสูงมากบ้าน โอ้ย จะเอาตอนลงนี่แหละ ไฟแช็กก็ได้ หัวแต่ก็บ่ได้มีประโยชน์นะ ขังลมในตีหัวคุณลุงอยู่นะ นี่ ช่างติดนะ ไปไว้ช่วงลมประมาณนี้นะ เอาปากมาครอบไว้ แล้วลมเนาะ มันบ่ขึ้นได้นี่ ก็จะจู้จนอันน่ะเฮ้ยเนาะ ก็สิมอดนั่นแหละ ว้า โอ้ย เจ็บที่หลัง ค่ะ โอ้ย เจ็บเนี่ย เออ เนี่ย คนอยู่ต่างๆ เลย เอาไว้นี่ โอเคเนาะพี่น้อง คลิปนี้ก็สิเก็บภาพบรรยากาศไว้ส่ำนี้ จะได้กะขอบคุณ ขอบคุณนำเอฟซีทุกๆ ท่าน ขอบคุณไปทางพี่แสงเนาะ ที่ให้พวกเฮาได้เป็นสะพานบุญให้ในมื้อนี้เนาะ ได้มาถวายให้เรียบร้อยแล้วพี่น้อง เป็นบุญเป็นกุศลหลายๆ เอฟซีทุกท่าน ติดตามคลิปหน้าจ้ะพี่น้อง สวัสดีจ้า ค่ะ